ฉีดไปสองเข็ม ลูกงัวเกือบ 130 แล้วงัวนี่ 127 28 5 เดือนนี่ลีบ่พี่ 5 เดือนนี่ลีบ่นี่ 5 เดือน 5 เดือนมันเอาพฤศจิกาได้นับเบิ่งสิล่ะ อุ้ยพี่น้อง 5 เดือนเด้นี่ เดี๋ยวให้ชมพ่อมัน นี่คู่นี่ พฤศจิกาเพิ่นเอา ขาแข้งใหญ่ คิดฮอดสมัยงัวงามแพงๆ ตะกี้เด้พี่น้อง นี่ ขามันตรงๆ ใหญ่ๆ แบบนี้ ก็นับเบิ่งที่พฤศจิกานี่มัน ใช่ พี่น้องชมนะ นี่แม่เพิ่นเป็นออกบีบๆ เนี่ย แผ่นหลัง พฤศจิกาบ่ นับพฤศจิกาเลย พฤศจิกา นี่อีกตัวหนึ่ง โอ้ ธันวา งาม มกรา กุมภา มีนา เมษา นี่ก็ 127 28 ตัวนี้จักเดือนพี่ ออกสนามการ 5 6 เดือน 5 6 เดือน ประมาณ 6 เดือนพอดี เดือน อันนี้ งามทั้งคู่ พาไปแล้ว มันออกรุ่นๆ เดียวกันเลย งัวเถิกเชื่องอยู่เด้ โอ้ นั่นแม่เพิ่น ตัวนี้มันสิใหญ่กว่าตัวแดงอยู่ แม่มันใหญ่ มาพ้องัวงามเลย ถ่ายให้พี่น้องนี่ชม เดี๋ยวพาเบิ่งพ่อเพิ่นบัดนี้ พ่อมันใหญ่ มาพูดคุยกับอ้ายลาวหลายเทื่อแล้วล่ะ คันพ้อก็นั่งคุยกันเล่นโดนเติบ มาเลาะ 4-5 ปีเนาะนี่ โอ้ 160 160 อยู่นี่ ไอ้นี่พ่อเด้อพี่น้อง สมโต นี่ มักเต็มลูก เอา คันว่านี่กะให้เบอร์ไว้แล้วเด้อ โทรหาแหน่ ตัวใดว่า เดี๋ยวก็ได้กรีดยางนี่กะบ่ค่อยได้เลาะแฮง พี่น้อง ประมาณนี้ เล่ เล่ได้สองสอง สูงเท่าไหร่นี่ 135 อุ้ย เดี๋ยว เดี๋ยวเบิ่งเนื้อก่อน นั่นแหละเนื้อ สองสอง นี่ 135 24,500 300 โล โลละ 70 เบิ่งเล่ไว้ เบิ่งเล่ไว้ก็เลยมาเบิ่งก่อน มันสิ เบิ่งเล่ไปตัวหนึ่ง ฮะ เบิ่งเล่ไปตัวหนึ่งอยู่บ้าน อ๋อ ไปวนเขาสองมื้อแล้ว เขาฮ้องจักบาท เขาเพิ่นว่าแต่สิได้ฮู้ซื้อเป็นซื้อได้นะ ตัวนี้เขาขายแล้ว 24,500 ตัวนี้บ่ ครับ ส่วนตัวพุ่นจ่อยๆ นั่น 22,000 ตัวนี้พอซื้อ เนาะ ตัวนั้นดีมันจ่อยแฮง ตัวนี้นี่พอซื้อแล้วงัวนี่ แล้วพี่น้องผมก็เบิ่งงัวไว้ ผมก็มาเบิ่งราคานะครับ ที่ผมถ่ายนี่ก็ผมก็แบ่งปันนะครับ แบ่งปันให้พี่น้องได้รู้ราคานะ นี่มีเนื้อเนี่ยตัวนี้พอซื้ออยู่ 24,500 ให้เช่า 15,500 เท่าไหร่ 137 38 งัวผู้นะครับ มีการซื้อขายกันนะครับ งัวผู้ นี่ขายแล้วขายไป 15,500 ส่วนงัวอ้วนนี่เงียบครับ เวียดนามบ่เข้าเงียบนะครับนะ งัวผู้นะ มีการซื้อขายนะครับ งัวผู้ อ่ะ ตอนนี้ผมถ่ายนี่ประมาณบ่ายโมงครับ เพราะแดด แดดเอียดนะ แม่ค้าแม่ขายเพิ่นก็ขายน้ำนะครับนะ นี่ ตรงนี้กางร่ม เอาไปพี่น้อง นี่ ท่านว่างัวผู้ได้ซื้อขายนะครับ เนี่ย ผู้ใหญ่เนี่ยสันบ่ฮู้เขาให้เท่าใดเด้ เพิ่นก็ฮ้องไว้ 30 กว่าสำหรับตัวซ้ายมือ โอ้ นายฮ้อยให้ 17,000 นะครับนี่ 145 นี่ งัวอ้วนเวียดนามบ่เข้าเด้อพี่น้องเด้อ งัวอ้วนนี่ ซื้อขายกันน้อยมากนะครับนะ น้อยแฮงงัวอ้วนนี่ เวียดนามบ่เข้า บ่คึกคัก มีการซื้อขายกันแต่งัวผู้แค่นั้นนะ งัวอ้วนนี่บ่มีนะครับ พี่น้องเอางัวเข้ามา หลังจากนี้ไปอีก 2 อาทิตย์ 3 อาทิตย์นี่นะครับเนาะ ให้เน้นงัวผู้นะครับนะ งัวอ้วนเอาไว้ก่อนพี่น้อง เน้นงัวผู้อย่างเดียวนะครับนะ สิมีการซื้อขาย ตัวนี้เพิ่นยังให้ 17 หนึ่ง เดี๋ยวผมจะขึ้นราคางัวให้เบิ่งอีกจักห้าหกโตครับนะ สำหรับวันเสาร์ช่วงบ่าย ตลาดแยกการช่างนะครับ อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ งัวตัวนี้ 3 ปีเลยนี่ มันแท้จะคู่หนึ่ง สอง สาม 4 ปีเลยตัวนี้ เดี๋ยวเบิ่งถ่ายก่อน นี่ ให้ถ่ายมันเถอะ มันบ่ให้เบิ่งพี่น้อง เอาประมาณนี้ก่อน แต่บ่ปานใดดอก อาทิตย์นะครับนะ วันศุกร์นี่เอาเข้าได้เลยพี่น้องนะครับ แต่เช้าเลยก็ได้นะครับนะ วันศุกร์แต่เช้าเลยนะครับ มีคนรอซื้ออยู่นะครับ 8 9 โมง วันศุกร์เอาเข้ามาโลดพี่น้องนะ ผู้ใดอยากเอางัวมาขาย หรือว่าพี่น้องอยากมาซื้องัวเลี้ยงนะครับ มีทุกรอยนะครับ งัวเล่ งัวผู้ งัวจ่อย งัวโครงนะครับ มาหาเลือกซื้อเลี้ยงซื้อขุนได้นะครับนะ มีวัวเยอะนะครับ ตลาดแยกการช่าง นัดหนึ่งก็ 1,200 ถึง 1,600 ตัวเลยทีเดียวนะครับนะ ลองมีโอกาสก็มานะ ตลาดแยกการช่างนะครับนะ โฆษณาเจแล้วกันนะ ส่วนวันเสาร์นี่ก็ซื้อขายกันแต่เช้ามืดเลยพี่น้องนะครับนะ จนฮอด 4 5 โมงเช้า เที่ยงพุ้นล่ะนะครับ บ่ฮอดเที่ยงพี่น้อง 4 โมงก็สิเริ่มถอย เริ่มวายแล้วนะครับนะ มาวันศุกร์จะดีนะครับนะ ศุกร์นะครับ มาชม นี่ตัวนี้ก็ผมให้เบิ่งราคาก็ได้ ตัวซ้ายมือ 150 ตัวขวามือนี่สูง 145 คู่นี้ขาย 61,000 บาทนะครับ เนี่ย ให้เบิ่งเนื้อหนังให้ โอ้ งัวสิลงแล้วพี่น้อง งัวสิลงแล้ว 150 บ่ฮอดดี ประมาณ 174 748 ก็ตีตัวละ 30,000 ได้พี่น้องนะ เนี่ย เขาตีคู่พี่น้อง เขาตีคู่นะ เนี่ย 145 ตัวนี้ โอ้ พี่น้องย่านงัวดีดเด้อ พี่น้องได้ซ้ำนี่เด้ นะครับนะ คู่นี้ 61,000 บาทนะครับ